আরে শুনো, শুনো দেশবাসী, শুনো দিয়া মন। শুনেন, শুনেন দেশবাসী, শুনেন দিয়া মন। এই যুগে চলিতেছে পুরুষ নির্যাতন। এই যুগে চলিতেছে পুরুষ নির্যাতন। শুনো, শুনো দেশবাসী, শুনো দিয়া মন। শুনো, শুনো দেশবাসী, শুনো দিয়া মন। এই যুগে চলিতেছে পুরুষ নির্যাতন। আজকাল চলছে বেশি পুরুষ নির্যাতন। ঘরের নারী বাহির হইয়া গোটায় বিড়ম্বন। সেই নারীরাই হলো ভাইরে আমাদের মা বোন। ঘরের নারী বাহির হইয়া গোটায় বিড়ম্বন। সেই নারীরাই হলো ভাইরে আমাদের মা বোন। মানে না ভাই শাসন বারণ, মানে না ভাই শাসন বারণ, দেখি চাইয়া সর্বক্ষণ। এই যুগে চলছে ভাইরে পুরুষ নির্যাতন। এই যুগে চলিতে আক্কা বেলি উঠি গেছে দেখা যায়। জমিদারের ফুড়িন কয়, বুড়া অই গেলে আর কেউ চিনইন না। ডাকলানি, আমি যে অসুখ বিসুখে মইরা আরলাম। গুলামের ফুড়িনতর খোঁজ খবরও থাকে না, কই যে যায় না, কই যে ওই। কইন্যা বেটি, ও কইন্যা বেটি, এই যে আজকে ভাইয়া অতখান বেল উঠলো, এই নবাবের বাবুইনতর যখন খোঁজ খবর নিয়ে আসে, হৌরি মরছে না বাঁচছে? আম্মা, কেন লাগি অত সকালে তো ডাকাডাকি করো রে? ডাকাডাকি কেনে মানে বুঝো না? সকাল 10টা অই গেছে, এই রান্না বান্না করা লাগে না? মুরব্বি মানুষ অই গেছে, পেটো খিদা লাগে না? তোমরা জোয়ান জোয়ান মানুষ, তার লাগি চিত মারা ঘুম দেও। আম্মা, আজকে আমার মাথাটা বেদনা করে, এখন আমি কিতা করতাম? শুনো বেইমানের বুড়ির মা, মাথা কেনে বেদনা করে? মাথা ইলা আপনার বেদনা করে না, তোমরা লাগ বয়স থাকতে। ইটা কুনু সমস্যা না, যাও, রান্ধো, রান্ধো, গিয়া খাইতে অইব। মাথা বেদনা করে, পয়সা করতে না, আমরা পেট চালাতে পারতাম না। চিল্লাচিল্লির জ্বালায় ঘুমাইতাম পারতাম না, এত চিল্লাচিল্লি করতে রাখে না সকালে। চিল্লাচিল্লি কেনে করি, ইটা তুমি বুঝো না? তোমার বাবা আবার আনতে পারতো না, মাথা বেদনা করে। ইলা মাথা বেদনা করে, আমরা আরো বেশি রান্না করছি তোমরারে। তে আজকে তুমি কেনে করিলাও না রান্দা বাড়া? বেটির দিলাম মাথা বেদনা করে। এরে শুনো, আমি আমার সুখের লাগিয়া ফুয়া বিয়া করাইছি, তুমি ইতা মাত মাততো না। বেটি বয়ে বয়ে খাইতো, আর আমি রান্দা খাবাইতাম। ইটা তোমার কোন বিচারে ধরলো? সারা জীবনও উতা করলা খালি আমারে। আম্মা, মনে হয় আজকে তাপের জ্বালা, সারা ঘুমাইছে না। তুই তো আমার ঘরর না রে পুত, তুই যে আমার ঘরর অইতে তে ইলা কথা তুই কইলে না। মার দুঃখ আনতো তোরা বুঝো না, বাপ পুত এক লাখান অইছো। তোর লাগি পারমুনি তোর বউরে শাসন করতাম, হারামও পারতাম না। ইটা আবার কি ধরনের কথা কও চাই? বাপ পুতে বেশি মাতরা, আমি আমার ফুরির বাড়ি যাইমগি, আমার দুঃখ কেউ বুঝে না, আমার ফুরি ছাড়া। তোমার দামান একটা শয়তান, তোমার ফুরির বাড়ি গিয়া শয়তানি বুদ্ধি লইয়া আইতায়। কুত্তার বাচ্চা, এই তো সাহস পাই গেছো, তুই আমার দামানরে শয়তান ডাকো। বড় তো বড় সাহস, ইটা বুদ্ধি তোর বউ দিছে তোরে। তা আমার কাছে খাইতো না, মনে রাখিস। আম্মা, ইটা পারে না, না, আমি তোমার মেয়ের মতো। এই যে তুমি কিতা বুঝাও, তা জীবনেও বুঝতো না। আমি কিতা বুঝতাম গো সোনা? আমার তো রাইত ঘুমা ধরে না গো নাট্টু ভাই। আমি কিতা করতাম গো বাইলে নরি? আমার লাগি এক জামাই দেখিও। ফুল্লাইনি মাগির মা, বিয়াত্তি বেলাইতে কিতা কইলো? কেনে রে শয়তান, আমি বুড়া লাগি যা তোর মতো। দুই বিয়ামলের বুড়ি, উনি যে মোটাল যমুনা পড়ছে বাংলাদেশো, উনি জামাই অভাব বুঝছে নি গো মাইলে নরি। আমার লাগি জামাই অভাব নাই রে কুন্তা। তোর মাইরে নেরি, তুই বুড়া বেটি রে, কেলা বিয়া করতে পারছো না মাই? ইচ্ছা থাকলে তুমি আমারে বিয়া করতে পারো না? দূর মাগি, আমি বুড়া বেটার দ্বারা বিয়া বইয়া কিতা করতে? কোনটা নাই আমার মাঝে। কেনে, তোমার লইয়া সুখের বাসর করবো। সাকেরা, আমার আমর রস নাই রে বইন। সারাদিন চিবলেও রস বারইতো না রে বইন। তুই আমার আশাখান বাদ দে, উঙ্গা মাইলে নেউরি। তোমার কাছে রস না থাকলে কিতা অইবো? আমার কাছে আমের রস আছে। দেখতাম মাতে বেটাই। দেখলা নি মাগির মা, কিলা কবিছে লাগান কথা মাতে। ও আমার তাই কাছে বলে আমার আমের রস আছে। উঙ্গা মাইলে নেউরি। আমি তো তোরে ভালা কথা কইলাম বে গুন্ডা। তুই যে কিতা ভালা কথা বা কইলে, মাইনষে দেখরা, উঙ্গা মাগি। মাইনষে দেখলে আমার কুনু সমস্যা নাই, আমি তোমার কাছে বিয়া বইমু। তুই একটা মাগি, তোর সমস্যা না তো তোর। আমার আছে গো সোনা মাই, তোর আমার মাঝে কি মজা পাইছো এই 12 বছর ধরিয়া। আমি তো আমার তোর রঙে লাগে না, তোর আমার বুড়া বেটার রঙে লাগো, উঙ্গা মাগি বল। মাইনষে কয় তুমি আবিতার অইছো, দেখলেই ছিলাম যায়। উনি তো বাদ দে, আমি যারামগি, তুই যা। উঙ্গা মাইলে নেউরি। তোমরা কই যাইতায় বা পলাশ? আমরা যাইমু বাজারো, তোমরা যাইবা নি ভাই? না, আমরা এখন যাইতাম না ভাই। তোমরার কুনু সমস্যা না কিতা? আমার মনে হয় রিস্কা ভাড়া নাই। তুমি ঠিকই কইছো, আজকে আমার কাছে রিস্কা ভাড়া নাই। না থাকলে আমার কাছ থেকে নেও। আমার কাছে টেকা আছে আফা, লাগতো না। তোমার কাছে যখন আছে, আমারে 20 টাকা দেও। আমি টেকা দিয়া তোমার সাথে প্রেম করতাম না। শোনো, আজকাল বাংলাদেশের মেয়েরা টাকা দিয়ে ছেলেদের সাথে প্রেম করতে চায়, কি কিছু বুঝছো? যে পুরুষ মেয়েদের কাছ থেকে টেকা নিয়া প্রেম করতে চায়, তাদেরকে আমি ঘৃণা করি। কি লজ্জাজনক বিষয়। আমি তোমার সাথে একমত, আপা। আমি তোমার সাথে ঢং করছি, আমার কাছে টাকা আছে। আমি তোমারে কই না পলাশ ভাই, কই অকর্মা ছেলেদেরকে। তোমরা কিতা কওয়া কওয়ি লাগাইছো? আসসালামু আলাইকুম। ওয়ালাইকুম চাচা। ওয়ালাইকুম সালাম। দাবা চাচা, আপনে ভালা নি? ওরে বাবা, ভালা আছি। তোমার মা বাবা ভালা আছে নি? অয় চাচা, ভালা। তবে সময় পাইলে আমার আম্মারে একদিন যে বাড়িতে দেখে আইও। আচ্ছা, আমার সময় অইলে একদিন দেখে আইমু নে গিয়া। আচ্ছা, ঠিক আছে চাচা। রহিম, ও রহিম, কই গেলা বেটা পুত? কই যাও গা? কিতা অইছে আম্মা, কিতা লাগি ডাকাডাকি কররা? আমার দামান যে 2 ঘন্টা ধরি আইলা, তোর বউ যে নবাবের ফুড়ি, নন হরির জামাই যে আইলো, তখন তোরে মাতাইলো, বেটি বড় অইয়া পুরুষরে মাতাইতো। তে তোর কিতা? আম্মা, আমি মনে করছি তার বউ নাইওর গেছে। দুলাভাই, ময়না নাইওর গেছে না, ঘরো গেছে। তোর বউরে ডাক দে, না আমার বড় খানি কওয়া লাগবো। ময়না, ময়না, ও আও, দুলাভাই আইছে। আসসালামু আলাইকুম দুলাভাই, ভালা আছো নি? অয় ভালা, ওয়ালাইকুম সালাম। ময়না, তুমি ভালা আছো নি? অয় দুলাভাই, কোন সময় আইছো? কেনে, কেনে মারাস না বেইমানের ফুড়ি? তোর বাপ একটা বেইমান, বেইমান আসলে জিনিস টিভি দিব। আজকে অত গরমর মাঝে আমার দামান আইছে, একটা ঠান্ডা পানি বা ঠান্ডা ফ্রিজ থাকি একটা ঠান্ডা বার করিয়া দিমু, ই ক্ষমতা নাই। তুই বা বেইমানের ফুড়ি কুনানের। আম্মা, এইসব আমি জানি না, আব্বার কাছে এখন টেকা পয়সা নাই। ময়না, তোমার মামুরে বুঝাইয়া কইলাও, তোমার মামার ঠাই টেকা আছে। ইটা আবার কোন ধরনের কথা? আল্লাহ জানইন রে বাবা, তোর হউর বাড়িত না জানি কোন তাবিজ করছইন তোরা, কোন পীরের মাঝে কোন বালার টেকা পাইছস। তাহলে হও গাঙ্গা, তুই আমার ঘরর না রে পুত। আম্মা, ইটা কিতা মাতো? আমি তোমার মেয়ের মতো। ইটা আমার মা চিনইন না। চুরে ঘরে চুরে দেখো, বউর পক্ষে লইয়া কি জাত মাত মাতে। মুখ ফুটি গেছে। রহিম, তুমি আম্মার কাছে তাড়াতাড়ি ক্ষমা চাও। আমি আবার কিতা করলাম? তোর বউরে ক, গলার হার গছা খুলিয়া দিত। ফ্রিজ নাই, টিভি নাই, কে বেটে গলার হার গলাত দিত? বেইমানের ফুড়ি। তোমার টাইন সোনার হার দিত কেনে? আমার সংসারো খাইতে অইলে সোনার হার আমার টাইন দেওয়া লাগবো। আম্মা, আমার সোনার হার দরকার নাই, নেও। আম্মা, এই নাও সোনার হার, আমি একটা সোনার সংসার চাই। তুমি আমার দিকে একটু ফিরে চাও গো মালা। তোমার সাথে আমার কোনো কথা নাই, আলকু ভাই। আমি আবার কিতা করলাম গো জান? তুমি করছো না গো সোনা, আমি করছি। কেনে, কিতা অইছে গো জান? আমার ভাই আমার বিয়া ঠিক করি দিছে। এ বিয়াতে তুমি রাজি না কিতা? আমি তো তোমার টাই বিয়া বইতাম। হাছা কইরায় নি গো জান, আমার কইলজার টুকরা, অউ নেও, অউ নেও, 200 টেকা। অখন আমি যাই। এ, তোর টাই বিয়া বইতাম, টেকার লাগি খালি প্রেম করি। কিতা কইলা গো আমার জান? আশরাফ ভাই, আজকে আমারে কিলা লাগে গো, আশরাফ ভাই? তোমার এত সুন্দর লাগে গো জান আজকে তোমার। যে ভালা লাগে আশরাফ ভাই, আজকে আমার তোমারে যে ভালা লাগে। এতদিন আমার মনের কথা কইছো গো আমার জান। আশরাফ ভাই, তোমার টাই আমি বিয়া বইতাম, তোমারে নিয়া আমার অত আশা ভরসা, তোমার টাই আমি বিয়া বইতাম। তুমি আমারে বিয়া করবায় নি, রাজি নি? আমি রাজি আছি গো জান, তুমার কুনু চিন্তা নাই। এ বন্ধু, মালের লাই পাঠাইলাম, অখনো দি মাল লই আয় না। এ, ফুরইলো জ্বালা কাছে আইবো। আমি আইছি, বুঝছি। এ, আমার কাছে, আমার কাছে। গাড়ি অখন তো রাস্তা আমার কাছে রে। ঠিক আছে, মাল আজকে দেখি কিরকম, কিরকম লাগে। আসলে বড় কষ্ট করে লই আইছি। কি আইডিয়া নেই, কি আইডিয়া আছে? বন্ধু। এ বন্ধু, তুই খাইতে নি? না বন্ধু, তুমি খাও, তুমার লাগি এত কষ্ট করে লই আইছি। এ বন্ধু, আয়। ও বাবা, তুমরা কিতা কেন? কেন তারা খাইতরা? আমরা শরাব খাইরাম, শরাব, শরাব। ওয়াল্লা, শরাব কিতা আমি বুঝাই কও। ইতা খাইলে বুদ্ধি বাড়ে। এই ধন মিয়া, মাল খাইতে নি? মাল খাইতে নি? আপনে খাউক্কা। একটু শরিক থাকইন তারার লগে। দেখা যার পানির মতো। ইটা আমার মাল অইলো কিলা বে? গোলামের ফুয়ায়। এই মাল খাইলে নানা ভাই, শরীর ফ্রেশ থাকে, ফ্রেশ। বুঝছো নি? নানা ভাই, খালি ফ্রেশ থাকে না, ভালোবাসতেও ভালো লাগে। আমার ভালোবাসার বয়স নাই রে বনা, আমি বুড়া মানুষ। তুই বুড়া না রে বন্ধু, তুই আস্তা একটা গুন্ডা। দূর বেয়ামন, লই কর রে বেয়ামন। আমি তোর বাপের লাগান, আর তোরা ছেলা মনে ধরে আমারে ব্যবহার করে রে, করো। এ বন্ধু, আজকে তোরে চাপা পাকা ভাই এই যারবো। না, না, তুমি খাও, আমি খাওয়াই দেবো। আমারে মাইরা কিতা করতে রে মনে কর? আমি এতিম, আমার মাও নাই, বাপও নাই। আমারে মাইরো না, আমারে মাইরো না। এ বন্ধু, শাকিরা, তোর কিতা লাগে রে বন্ধু? আমার কিচ্ছু লাগে না, তাই তোর মা লাগে। বেমাতার বেমার। না, না ভাই, তুমি তাইরে বিয়া করিলাও না, বিয়া করিলে কিতা অইবো, কও তো? একখান কথা কইও মনা, আসল কথা অখন কইও। এই, তোরা তাই কত কত টেকা খাইছো, আমার গেছে বিয়া দিবালা তাইরে। উঙ্গা গোলামের ভাই, এই বুড়া বেটা গেতা মনে রাখে দে না। খাইছি না, না, বিয়ার পরে খাইমু, তুমি একটু মাল খাইলাও। ইয়াল্লা, ইয়াল্লা। আমি উনি বুঝিলিছি। সবই মাগির চক্রান্ত, এই মাগির চল্লায় তোর আমার পিছে লাগতো। উঙ্গা বেবাতের বেবাত। এ বন্ধু, তুই মাগি ডাকস কারে বে? তোর মা শাকেরা রে। এই দুস্ত, আমার মা কেলা রে গুন্ডা? কেনে? ওই যে রাইত পাখা ওই শাকেরা। ও না, না, আমি তো জানি শাকেরা তুমার বউ। আমিও তো জানি। তুই ঠিকই কইছস রাজু। অনলাইনে দিয়া বলে ভাই, কথা আমারে কিতা মারতে না। রুকিয়া, ও রুকিয়া, আমার চশমাটা দেও চাই, বাজারো যাইতাম আছলাম। আমারে কেনে ডাকাডাকি করো তুমি? তুমারে আমি ডাকলে তুমি আমার সাথে এরকম ব্যবহার করো। আমার সংসারো থাকতে অইলে আমার কথা মতো চলা লাগবো। কেনে, আমি তো সব সময় তুমার কথা মতো চলি। কেনে, আমি জানি আমার ঘরো অইলো বেটি মরদ। আব্বা, ঘরো বেটি মরদ থাকলে লাভ অয়। এই বেটায় বুঝলো না রে বাবা, যদি বুঝতো, তো ফ্রিজ আর টিভিটা কিন্তু আমার ঘরো আয়। বেটা জীবনেও আমার কথা মানলো না। আমি যে সুন্দর একটা ঘর বানাইছি, এখন এই ঘরটা সুন্দর সুন্দর মালামালের দরকার। তুমি এক কাজ করো, ময়নারে আর রহিমরে বালা ইলা সাফ দেও, তখন কিছু মাল আইবো। কতদিন আগে বুঝছো গো সোনা খান? আম্মা, আব্বায় অনে বুঝিলিছইন, অনে বুঝানোর চেষ্টা করুন রহিম ভাই। বাবা রে, রহিমে আমার কথাবার্তা মানে না, কারণ তার হউর বাড়িত না জানি কোন জাদু করছইন তারে। এরে, ইতা কুনু চিন্তা করিও না, আমি মানাইমু নে। আচ্ছা, এখন আমি বাজারো যাইগি। আম্মাজি, তে অনে আমি যাইগি। তুমি গেলে কি রে বাবা, আমার হারাম ভালা লাগে না। আম্মা, তুমার আর আমার ভালা লাগে না, এখন আমি দোকানো যাইগি। আচ্ছা, ঠিক আছে, যাও। তুমি কই যাইতায় মা? আমি রিয়ার বাড়ি যাইমু। কিতার লাগি যাইতায় তুমি? সামনে পরীক্ষা, বইটা আনতে অইবো গিয়া। আমারে তুমার লাগতো না তো মা। তুমারে আমার লাগবো, তবে 2 বছর পরে। কিতা বা, তুমরা কিতা লইয়া লাগালাগি লাগাইছো? আমার মনে অয় তারার বিয়া লাগাইছে। সময় যখন অইবো তখন বিয়া করবো, তবে এখন নায়। ও আচ্ছা। তুমরা কই আইছো দুইজন? আমরা একটু আশিক চাচার বাড়িত গেছিলাম। কিতার লাগি গেছলায় বা শিমুল? গেছলাম ময়নারে দেখতাম। ময়না তো স্বামীর বাড়িত অনেক নির্যাতন অইতাছে। ময়না মেয়েটা তো অনেক ভালা, তাইলে নির্যাতন কেনে করে? কেনে জানো না নি, টিভি আর ফ্রিজর লাই। ঠিক বেটার বউ আস্তা একটা খারাপ মানুষ। আমাদের গ্রামে হিন্দু মুসলমান সবাই বেটিরে ভয় পায়। বেটি নু দামান্দর কথায় চলে। আশিক বেটার বউ একটা বর খাচ্ছে, খালি মাইকে তাকাইতো, আমি দিস না। ময়না মেয়েটা আসলে ভালা মানুষর মেয়ে। রহিমে তার বউরে খুব বেশি ভালা পায়। হ্যালো, তুমি কই? আমার ভালা লাগে না তুমারে ছাড়া। তুমি কই? হ্যালো? একলা একলা ভালা লাগে না বইতে বইতে, তুমি কই? ও আমার জান, কেনে কিতা করো গো জান? জান কইয়া তো আমার জানটা কাড়ি লাও গো সোনা। ইতা বুঝতা না গো সোনা, তুমার ছাড়া আমি মরি যামু। তুমি মরি গেলে গো জান, কারে লইয়া আমি সংসার করমু? আমি মরতাম না গো সোনা, আমি খালি তুমারে চাই। আমি জানি গো সোনা, তুমি যে আমারে ভালা পাও। তুমি বিয়া অইবা কুনদিন, আসল কথাখান কও। আগামী মাসে বিয়া বইমু নে, আমারে অনে 1000 টেকা দেও। এই টেকা দিতায় নি গো? ওই নাও তুমি টেকা দিয়া আচ্ছা, তুমি কিনো। বুঝছো নি? ও, তুমি আটায় খুচরা দিবা। তা কিওর টেকা গনরায় গো জান? আমার আব্বায় দিছইন টেকা। আজকে মনে হয় আমার টেকা দেওয়া লাগতো নায় গো আমার জান। টেকা না দিলে কিলা চলমু গো জান? টেকার লাগি কুনু চিন্তা করিও না গো জান, আমি তো আছি সোনালি বেন। আরে টেকা দিবা কেনে কও সোনালি বেন, টেকা দিবার সময় তো দেও না গো জান। তুমি তো জানো গো জান, আমি বিয়া করিলাইছি। 100 খান বিয়া করলেও গো জান, তুমারটায় আমি বিয়া করমু। আসানি। এই নেও 200 টেকা গো জান। তুমি ভালা মানুষ, আমি অনে যাই। কই যাইবা? আস্তা বেগান বেটা। দেখলায় নি মাইলে নুরির মা, এই মাইলে নুরি, আমি তোর সাথে কিতা বেইমানি করছি? উঙ্গা মাইলে নুরি, আমার বেইমান ডাকর। আমার সাথে দেখা করো না কেনে? দূর শালি, আমি বুড়া মানুষ, তোর সাথে দেখা করে কিতা করতাম? উঙ্গা মাইলে নুরি। আমার সাথে প্রেম করতায়? দেখো, শুক্রা ফরিনতে লাগান, প্রেমের প্রস্তাব আমারে দেতাই, উঙ্গা বেখাসলতর ফুড়ি। এ গুন্ডা, তুই আমার কিতা কস? না, না, আমি তুমারে খারাপ করাম গুন্ডা গো মাই, আমি তোরে ভালাই করাম, উঙ্গা বেবাটার ফুড়ি। যা রে গুন্ডা, আর এই কথা খালি মনো রাখিস। কিতা মনো রাখতাম, উঙ্গা বেবাটার ফুড়ি, তাই আমার লগে প্রেম করতে চায়। আমার মাঝে যে কি জাত মজা পাইছেন শালি করতে, আল্লায় জানে। এই 10টা বছর ধরে খালি আমার পিছে পিছে লাগইন, লাগতে জন লাগো না নে, খালি বুড়া বুড়া বেটিন লাগইন। কিতা আছে তুমার, খালি চিল্লাচিল্লি কররায়? করি আমার দুঃখের এমন না। কার সাথে চিল্লারায় তুমি? ওই যে তোর আটির বারো বেটার বউ, তাই খালি আমার পিছে লাগে। উঙ্গা মাইলে নুরি। তুমার কেলা তুমার সাথে লাগে? কেনে? ওই যে তোর বুবের ঘরে শাকেরা আমার সাথে লাগে। ওটা তুমার সাথে লাগে কেনে? তাই খালি আমার গেছে বিয়া অইতো। আমার গেছে যে কি মধু পাইছে, আল্লায় জানেন না। ও খালেক, তাই একটু বুঝাও। ও বুঝছি, তাইলে তুমি তারে বিয়া করিলাও না কেনে? এ বেটা, আমি তাইরে বিয়া করে কিতা করতাম? আমি বুড়া মানুষ, আজকে মরমু কি কালকে মরমু। আচ্ছা, থাকো ভাই, তাইলে আমি বুঝাইমু নে। ওই রে না, যে তুই তাইরে একটু বুঝাই, বুঝছস নি? আচ্ছা, থাকো ভাই, আমি তাইরে বুঝাইমু নে। তুমি কই যাইতায়? আমি যাইমু আমার ফুড়ির বাড়ি, আমার দামান্দর লগে। দামান বেটা কই গেছে এখন? আব্বা, আমার লগে কুনু দরকার না কিতা? কিতা এক বিয়া আইনা দিলা রে বাবা, এখন পর্যন্ত টিভি ফ্রিজর কুনু খবরও নাই। না দামান কুনু কিছু কইতেও পারি না, সইতেও পারি না। আম্মা, আপনারে নিয়া আমার বাড়িত একটা বুদ্ধি দিমু। আর কিতা বুদ্ধি দিবায় রে বাবা, সব আমার কপালের দোষ। আব্বা, আমার অফিস খালি, এখন অফিসে কাজ আছে, আমি যাই। ঠিক আছে, তুমি মোটরসাইকেলের ধারে যাও, আমি আইরাম রে বাবা। আম্মা, তুমি কই যাইতায়? যাই তো আমার ফুড়ির বাড়ি। তুমি খবর লইয়া কিতা করতায় গো মাই? অনে যাইতাম আর এক বাজি, অনে একবারে প্রেম ঢালিলাম। আম্মা, তুমি ইতা কিতা মাতো? তুমি অত সময় কই আছলায় গো? আমি রান্না করে আছলাম। তুমি কিতা রান্না করছো গো অত সময়? আম্মা, আমি মাছ তরকারি রানছি। ঘরো বাজার নাই, বাজার লাগবো। 2 দিন আগে তো বাজার করি আনলাম বেটি। এ কিতা করছো? বাজারে গেছে সপ্তাহ বেশি নেনো। এরকম না, তোমার ফুয়ার বউয়ে আমার সাথে ডাকাতি করিয়া ফালাই দিব। এ মেলান যদি করছো, আর না রেডি দেওয়া লাগে। চলবো কিভাবে? এই নাও আম্মা। ইয়া, আমার মাথা নষ্ট অই গেছে। চুরের ফুড়িরে দেখো, কথা খাই গেছে। তা তোমরা কে? না পাইতাম। ইস, আমার তো বারবার মাথা তুলি দিলা, আমি কিচ্ছু না, কইরা তো অনেক কিতা, অনেক কম কইরা আমি সামলাইতাম। এ মামুন, রাসেল, তোমরা সবাই কেমন আছো? আমরা সবাই ভালো আছি বন্ধু, তুমি কেমন আছো? আমরা ভালো আছি, তোমরা কিতা করো এখন? আমরা একটু মজা করি বন্ধু, তুই মাল খাইবে নি? একবারে খাঁটি মাল, আপনারা খাইবা নি? রাসেল, নেশা মনে হয় তোমাদের পেশা হয়ে গেছে। তোমরা কিন্তু সমাজের ক্ষতি করতেছো। তোমরা কিন্তু সমাজের শত্রু। পলাশ, আমরা কিন্তু সমাজের বন্ধু। তুই ঠিকই কইছস বন্ধু। আমি তো ঠিকই কই। রাসেল, এগুলা কিন্তু ঠিক না। তোমাদের মতো মানুষের কারণে আজকে বাংলাদেশের এই অবস্থা। আমরা আবার কিতা করলাম বে বন্ধু? তোমাদের মতন মানুষের কারণে আজকে যুব সমাজ নষ্ট হয়ে গেছে। আমরা আবার যুব সমাজ নষ্ট করলাম কিলা? তোমরা যে মদ গাঞ্জা খাও এর লাগি। মদ গাঞ্জা খাই আমার বাপের টাকা দিয়া। ঠিক। তোমার বাপের টাকা দিয়া খাই নি মদ গাঞ্জা? ঠিক হইছে, ঠিক হইছে। ঠিক আছে, তোমরার বাপের টাকা দি মদ গাঞ্জা খাইরায়। তোমরা হয়তো মনেও জানো না, বাংলাদেশ সরকার শপথ করছে মাদক মুক্ত বাংলাদেশ গড়বে। আমরা বাংলাদেশ সরকারের পক্ষে আছি, তবে নেশার পক্ষে নাই। কিতা হইলে বে বন্ধু শিমুল? আমরা ঠিকই কইছি। আজ থেকে ওয়াদা করলাম, আমি আর নেশা করতাম না। আমিও নেশা মুক্ত বাংলাদেশ চাই। আমি তোরে চাই না গো মাই। এ গুন্ডা, খালি মাই মাই ডাকস কেনে? তোর মাইলে নুরি, তোর মাই ডাকতাম না, ইতা কিতা ডাকতাম? উঙ্গা চাইলা। কেনে, জান কইয়া ডাকবায়? আমি মরি গেলে তোমারে জান কইয়া ডাকতাম না গো, উঙ্গা ছিলার জান। আমি তোমার সোনা, কুনদিন অইলাম গো জান? হুনো, খবিসনির মাত, কিলা মাতের, সারা রাইত খালি ফাড়া বেড়ায়। এ গুন্ডা, তুই খবিস ডাকস কেনে? আমি তোরে কিতা ডাকতাম গো জান? তুমি আমারে জান করি ডাকবায়। আমি মরি গেলে তোমারে জান কইয়া ডাকতাম না গো, উঙ্গা সোনা মাই। এ গুন্ডা, দেখতে পাবলিক ডাকতাম। কিতা চিল্লা চিল্লা লাগাইছো, আফা? দেখতাম গুলামে কয় আমি তাড়াতাড়ি বিয়া বইতাম। দুই বিয়া মলের ফুড়ি বেইমাননি। আমি তোরে কোনদিন কইলাম বিয়া করতাম? তুই পুরুষের সামনে আমার এই কথাটা কইলে, উঙ্গা মাইলে নুরি, দেখাস না তোর ফুড়ি। কেনে, 2 মিনিট আগে না কইলে আমায় বিয়া করতে? আফা, ইতা পারে না, বেটা বুড়া মানুষ। এ বুড়া না, আস্তা একটা শয়তান। এই মাইলে নুরি, আমি তোরে লইয়া ঘুমাইছিলাম না কিতা? তুই আমার সামনে এই লাখান পুরুষের সামনে আমার মিছা মিছা কথা বলে, উঙ্গা ব্যাপারটার ফুড়ি অভিশাপ দিলে, টাটা মেরে মরে যাবে। চালি, চালি। যা রে গুন্ডা, তোরে আমার মনে হয় গেলাম। যা গো মাইলে নুরি, আমি মরলে তোর কথা আমার মনে থাকবো, বুঝছস নি? উঙ্গা ব্যাপারটার ফুড়ি। না, না, তোমার সাথে এই বেটি লাগে কেনে? আমি জানি না রে মনা, তাই কি মজা পাইছে আমার মাঝে, খালি আমার অঙ্গে লাগে। এক কাজ করো না, না, এই বেটি ভিতরে বিয়া করিলে। না, আমি কিচ্ছু করতে পারতাম না। আম্মা, ময়নার অসুখ, সারা রাত ঘুমাইছে না। শুনো তোমার ফুয়ার কথা, তোমার বউর কথা। আব্বা, ইতা কিতা মাতরা, ইতা পারে না। এই, তোর মনের মাঝে কিতা, তোর বউরে তুই অনা আমি কাম করতাম? না, তোমরা একটু এগুর সমস্যা বুঝতা না নি। আমি দেখছি ওটা, তোমার বউর কোনো সমস্যা নাই তো। আব্বা, তুমি ইতা কিতা মাতো? তোর কাছে তুই তো বলছই, তুই যার সময় আমার পেটো আছলে আমি ইলা কাম কাজ করছি না। তোর বউ এটা ভঙ্গি ধরছে, ঘরে না না, তা খাই আমার ফুরির বাড়ি দিতাম। তোমরা আমার বউর লাগি যেতা কররা, ইতা পারে না। তুই আমার ঘরর না রে বাবা, তুই যে আমার ঘরর অইতে, তে তোর বউ আর তুই আমার কথা শুনলাই নে। তোমার ফুয়া এখন বউর লাগি একবারে পাগল হয়ে গেছে। আব্বা, তোমরা চিল্লা চিল্লা করো না। আইয়া, তোর দেখো, তাই না, এই কই, ফুয়া আগি, প্রেম দেখাইবার লাগিয়া। আম্মা, আমি আবার কিতা করলাম? তুই আর তো আমার ফুয়ার মাথা নষ্ট করছস, তোর লাগি তো না আমার ফুয়া কোনো কথা শুনে না আমার। চলমু কিলাখান, তোমরা ময়নার লগে যে ব্যবহার কররায়। দেখো, 3 টেকার ফুয়ায় কি জাত মাত মাতে। সব আমার কপালের দোষ, যা করলো আমার দামান্দই করলো, কিচ্ছু করার নাই। যাও, 10টা বাজে গিয়া রান্না বান্না করো। ঠিক আছে আম্মা, এখন আমি রান্না বান্না করে দেবো। কই যাইতায় গো আমার সোনার চান? আমি তো আইছি গো সোনার চান, তোমার তাই। কিতার লাগি গো জান সোনার চান? কুনু সমস্যা আছে নি গো সোনার চান? আমারে তো আমার ভাইয়ে বিয়া দিলারা গো জান। অনে আমি কিতা করতাম গো জান? আমারে তো বিয়া দিলারা আশরাফ ভাই, আমি তোমার ছাড়া তো বাঁচতাম না আশরাফ ভাই। আমারে তো তোমারে ভালা ভাই আশরাফ ভাই, আমারে যে বিয়া দিলারা। তুমি কুনু চিন্তা করো না গো সোনার চান। ওই নেও 200 টেকা, কালকে আইয়া তোমারে আমি বিয়া করুম। ঠিক আছে জান, তো টেকার বিয়া বইতাম যাইগা অনে। কিয়র টেকা গো জান তোমার আতো? আমার বিয়ার টেকা আমি গনেরাম। কার সাথে বিয়া? আমার সাথে না কিতা? তোমার সাথে না, আশরাফ ভাইর সাথে। তুমি কিতা এই বিয়াত রাজি না কিতা? না, তোমার লাশ আগে বিয়া অইলে তো তোমার তাই অইবো। আচ্ছা, তে আমি নিশ্চিন্তা। অখন কও চাই তোমার কিতা কিতা লাগবো? কিতা লাগতো না ভাই, আমার 1000 টেকা লাগবো, আর কিচ্ছু লাগতো না। টেকা দি কিতা করতায় গো জান? টেকা দি কিতা করতাম, আমার দরকার আছে। আমি আর নেশা করতাম না রে বন্ধু। ভালা অইগেছো। এ বন্ধু, তুই ভালা অইগেলি নি? হ্যাঁ, আমিও ভালা অইগেছি। যে জিনিস খাইলে দেশ ও জাতির ক্ষতি অয়, ই জিনিস আর আমি খাইতাম না। আমিও যাই রে। তুমি ঠিকই কইছো বন্ধু, অতদিন যে মাইনষর লগে আমরা বেইমানি করছি, আমরা আর ইতা করতাম না। ওরে বন্ধু, ভালা অইছে। ও বন্ধু, দুই বেটায় আমরার গাছ, আমরার নামে বিচার দিছে। বেটার সাথে বেয়াদবি করা আমরা ঠিক অইছে না। ঠিকই কইছো। ঠিকই কইছো। এ বন্ধু, মদ আর খাইতাম না রে বন্ধু। আমিও চাই বন্ধু, সমাজের মাঝে সুন্দরভাবে বসবাস করতাম। আমিও চাই। এই, তোমার এখানে কিতা হলো, বাসু? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচা, আমরা একটু বাজারো যাইমু। বাজারো যাইবা, ভালা কথা। আমি বললাম, তোমরা বলে নেশা করো। আমরা অতদিন অনেক ভুল করছি চাচা, আমরা আর নেশা করতাম না। না রাজু, নেশা করলে টেকারও নষ্ট অয়, শরীরেরও ক্ষতি অয়, সমাজও নষ্ট। চাচা, আপনে ঠিকই কইছইন। এ হুনো, তোমরা দুনিয়া বেটার লগে অনেক বেয়াদবি করছো। বেটারে পাইলে কিছু কইরো। চাচা, তুমি বেটারে পাইলে একটু বুঝাইয়া কইও। আচ্ছা, আমি বেটারে পাইলে বুঝাইয়া কইমু নে, অনে যাইগি। আচ্ছা চাচা, ঠিক আছে। শিমুল, তোমার কথাটা কিন্তু ঠিক না। ময়না মেয়েটা কিন্তু খুবই ভালো। তা তো আমিও জানি, কিন্তু রহিমের মাটা অরিজিনালি ভালো না। এই বেটিরে রাস্তাঘাট মানষে ভয় পায়। আশিক বেটায় কিচ্ছু কয় না নি? বেটায় কিচ্ছু কইলে বেটারে ঘরো জাগা দিব নি, বুঝো? আমার মনে হয় এই ঘরর বেটি মরল। এই নামটা খেলাই ফালাইছে, রহিমর মাঝে বেটি মরল। আমি হুনছি রহিমর বিয়ার মাতের সময় ময়নার মামায় কইছে এই ঘরো বেটি মরল। ময়না মেয়েটা কিন্তু খুব সুন্দর আছিল বিয়ার সময়, এখন কিন্তু কালা অইগেছে, খালি সংসারর চাপে। রহিমর মা বাপের নির্যাতনে। কে কারে নির্যাতন করবে? দুলাভাই ভাই। না, না, আশিক বেটার বুয়া আর কি। তাইরে আমার ভয় করে, তাই একটা খারাপ শালি। না, না, তোমারে কিছু কইছে নাই তা তাই? চলো, আমারে কিতা কইতো? আমারে কয় না তো, কয় তো ময়নার বাপের বাড়ি তারে। না, না, বেটি হুনলে তোমারে দিব নে। এই, তোমরা জানো না, আমি দৈন্যর মুখ, আর বেশি খারাপ। আমি যদি সকালে গাইলে উঠি, বিকালে যদি শুই, কেউ আমার কমতা হয় না। তাই আমার আঙ্গে বর পাইলিবো নি, পুঙ্গা চাইর বেড়া খাউরি। না, না, ইতা বাদ দেও, ও অনেক হয় যেটা। আইছি, তোমরা যে ফিরিত করে রায়, কবুতরের জোড়া জোড়া অইয়া, ইতা দেখতাম আইছি। ও না, না, তুমি এখন বুড়া অই গেছো, ইতা বাদ দেও। ইয়াল্লা, ইয়াল্লা, ইতা কিতা কইলো রে? হুনো বে আলা, আমরা যে সময় প্রেম করছি, তোমরার লান রাস্তাঘাটে প্রেম করছি না। আমরা বাড়ি গাছে, বাড়ি চিপা চাপায়, গাছে গুছে, খেরের ঘরে আমরা প্রেম করছি। তোমরার লান বেশরমিয়া প্রেম করছি না। না, না, কোন জায়গায় কিলা করছো প্রেম? কিতা কইতাম রে বইন, আমি যে সময় প্রেম করছি জোয়ান থাকতে, বাড়ির চিপা চাপায়, বাঁশের তলে, খেরের ঘরে, চিপায় চাপায়, তারা বুঝতায় না রে বইন, অত মজার দিন, অত মজার। না, না ভাই, ইতা পারে না। তোমরা না বুঝিয়া মায়ার প্রেমে কেউ হইও না মত্ত। শেষে চুষা খাইব রক্ত, শেষে চুষা খাইব রক্ত, বাইরে চুষা খাইব রক্ত। না বুঝিয়া মায়ার প্রেমে কেউ হইও না মত্ত। শেষে চুষা খাইব রক্ত, শেষে চুষা খাইব রক্ত, বাইরে চুষা খাইব রক্ত। এই যুগের মাইয়াদের মন আসলেই ভাই শক্ত, এই যুগের মাইয়াদের মন আসলেই ভাই শক্ত। ভালোবাসা দেয় যেমন, ভালোবাসা দেয় যেমন ফরমালিন যুক্ত, শেষে চুষা খাইব পানাহার করে সদা নিত্য। মন প্রাণ কাড়িয়া নে, মন প্রাণ কাড়িয়া নে, পাওয়া যায় না তত্ত্ব। শেষে চুষা খাইব রক্ত, শেষে চুষা খাইব রক্ত, ভাইরে চুষা খাইব রক্ত। এ যুগের মাইয়াদের প্রেম, এ যুগের মাইয়াদের প্রেম, কেউ হইও না ভক্ত। শেষে চুষা খাইব রক্ত, শেষে চুষা খাইব রক্ত, ভাইরে চুষা খাইব রক্ত। না বুঝিয়া কালা পাগল হইয়াছিল মত্ত, না বুঝিয়া কালা পাগল হইয়াছিল মত্ত। প্রেম করিয়া সুখ পাইলাম না, প্রেম করিয়া সুখ পাইলাম না, এ কথাটাই সত্য। শেষে চুষা খাইবে রক্ত, চুষা খাইবে রক্ত, ভাইরে চুষা খাইবে রক্ত। না বুঝিয়া মায়ার প্রেমে, না বুঝিয়া মায়ার প্রেমে কেউ হইও না মত্ত। শেষে চুষা খাইব রক্ত, শেষে চুষা খাইব রক্ত, ভাইরে চুষা খাইব রক্ত, চুষা খাইব রক্ত, ভাইরে চুষা খাইব রক্ত, চুষা খাইব রক্ত, ভাইরে চুষা খাইব রক্ত, চুষা খাইব রক্ত, ভাইরে চুষা খাইব রক্ত। তুমি পারতায় না কেনে? আমার বাপের তো অনো কুনু টেকা পয়সা নাই। দেখো, 3 টেকার ফুইরে কিতা বাউকে মুখে মুখে কথা মাতে। তোমরা দুইজনে ইতা কিতা লাগাইছো? আমরা কিচ্ছু কইলে আর তোর জানো ধরিলা। তোর হউর বেটা দে, আমারে অততা কয়, তোর জানো ধরে না, তোর তাবিজর পানি খাওয়াইছো। তোমরা আমার মা বাবা অইলে কিতা অইবো? তোমরা বালা না মানুষ। তোর শ্বশুর বাড়িত যে বালা রে পুত। তোমরা আমার শ্বশুর বাড়িত তারে দেখতা পারো না। তুই আমার ঘরর না রে পুত। আম্মা, ইতা পারে না, মানষে শুনলে মন্দ কইবো। হুনো, সোহাগীর মা, কিলা প্রেম ডালে, এরি আলগা প্রেম দেখায় তাই। ইটা আবার কোন ধরনের কথা? দেখো তোমার ফুয়ায়, কিলা বাউকে মুখে মুখে মাতে। তুই আমার ঘরর না রে, তোর হউর বাড়িত তোরে যে জাদু করছে। আম্মা, তুমি ইতা কিতা লাগাইছো, ইতা পারে না। তোরে আমার ঘরো আইনা কুনু সুখ শান্তি পাইলাম না। ঘরর টিভি ফ্রিজ আনলে তোমরা সুখ শান্তি আইলো নে। ওই হুনো, তোমার আদরের ফুয়ায় গিয়া কিলান মাতে। এ কুত্তার বাচ্চা, তুই আমার ঘর থাকি বারাই যা। ইজ্জত থাকতে। না, আমি এলাকাত যাইতাম না। তোমরার উপরে আর তোমার দামান্দর উপরে এই গার বিচার আমি ডাকবো। তুই এনে আমার দামান্দর লগে লাগি গেছো। আমার ফুরির বাপ মাংস হয়ে দেখা রইছো। এরে হুনো, তারা আমরা মুরব্বি, ইতা পারে না। তুই তোর বাপের ঘরো অইলে বিচার ডাক। ও মিয়া, তুমি আমারে ডাকো কেনে? কেনে, তুমি অখন আমারে চিনো না নি? তোমারে চিনলে আমার কিতা অইতো? কেনে, তুমি যে আমার গেছে ই টেকা নিছো, আমার গেছে বিয়া বইতায় নায় নি অখন? তোমারে আমি চিনি না, তুমি আমার আচ্ছা রো। টেকা নিবার সময় তো নিছো, আমার জীবন নষ্ট করিয়া, সময় তো চিনতায়। আমি আবার ভদ্র ভাষায় কথা মাতো। আমি তো ভদ্র আছি গো, সোনার চান। চিল্লা চিল্লি কারে কও রে বাবা আমার? এই, আমি বালা পাই। এই, আমি নি বালা পাই। এই, আমি বালা পাই। এই, আমি তোরে বালা পাই। আমি বালা পাই। এই, আমি বালা পাই। এই, আমি তোরে বালা পাই। আমি বালা পাই। আমি বালা পাই। এই, তুই ছাড়। এই, আমি বালা পাই। আমি বালা পাই। এই, আমি বালা পাই। আমি বালা পাই। তুই আমি বালা পাই। আমি বালা পাই। না, না, না। আমি বালা পাই। আমি বালা পাই। আমি বালা পাই। না রে, আমি বালা পাই। এই, আমি বালা পাই। এই, আমি বালা পাই। এই, চুপ, চুপ। এই, তাই গেলে টানাটানি করে রাখে নেবে। এই বেটিটা কইছে আমার কাছে বিয়া অইতো। আমার থাকি বউত টেকা খাইছে, খাইয়া এখন আমার জীবনটা নষ্ট। ওই, তুই জানোস নি? আমার তো জীবনটা নষ্ট অইছে। তুই কোন আমার ভালোবাসতে পারে? আমারে ভালোবাসে? আমারও তো জীবন। না বেটা, তোরে ভালোবাসে না, আমারে ভালোবাসে। আমি টেকা পয়সা হইছি। আমার তুমি আল্লাহর কয়, সাপকে বিশ্বাস করন যায়, কিন্তু নারীকে বিশ্বাস করন যায় না। তোরা এই নারীটাকে বিশ্বাস করেছো, এই নারী সাপের চাইতে বিষাক্ত ছোবল মারে মানুষকে। এ গুন্ডা, ভদ্র ভাষায় কথা কও। ইয়াল্লা, ইয়াল্লা, ইটা কিতা মাতে রে? পুণ্য মাইলে নরিস, তোরে দেখতেই দেখুন যায়, তুই কত ভদ্র। আসলে আমার জান খুব ভদ্র, অখন আমি যাই। কই যাইতায় গো সাকেরা আফা? ভাই, যাইমু একটু বাজারো। দৈন্য ভাইর সাথে তোমার দেখা অয়নি নানি? দেখা অয় মাঝে মাঝে। বেটারে কই গেলে পাইমু আমরা? কেনে, কিতা অইছে? আমরা বেটার সাথে কত অন্যায় করছি, অনে বেটারে কই পাইমু? তোমরা এখানো থাকলে কোনটারে পাইবায়? আফা, তুমি বেটার সঙ্গে অত লাগা লাগো কেনে? আমি লাগি কেনে, তোমরা বুঝতায় না। কিতা গো মাইলে নরি? ইখানো বুঝাবুঝি লাগাইছো? আইছি তোমারে ঠিক করতাম। ইয়াল্লা। ও, আমি বুঝি গেছি। এই গুন্ডা বই মারা করলো। আমারে মারবার লাই। শুনলায়নি শয়তানে কিতা মাতে? আফা, ইতা পারে না, বেটা মুরব্বি মানুষ। তোর শরম দিস না, চুরের ভাই। এ গুন্ডা, এরা তো গাইলাস কেনে? গুরু, তোর লাইন বল, আমার সঙ্গে লাগে কেনে? মনে হয় শয়তানরে জুতা দি বাড়িয়া ঠিক করে নিতাম। গুরু, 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 পাইলে রে, এই কিতা? এই, তুই পারবি রে সোনা, আল্লাহ তোরে পাওয়ার দিত, উন্না মাইলে নরি, এই লাগি জুতা আনলে চলছে নি, আমি তোর বাপের বয়সী। না, না, অনেক দামাত দেও। দেও, যা, তাই আমার কিতা কর? না, না, তোমার সাথে আমরা অনেক বেয়াদবি করছি, তুমি আমরারে মাফ করিলাও। ইয়াল্লা, এক কাম কইরো, মজাইও না, আর আমার সঙ্গে লাগিও না। না, না, আমরা অনেক দিন ভুল করছি, অনে আমরারে মাফ কইরা দেও, আর ভুল করতাম না। দেউনি তো বাদ দেও, আও, আমরা বিচার দিতাম, আও, আও, আও। আমরা তো সব কথা শুনলাম বা রহিম। মানে, কাকু ভাই, হোসেন, অনে কিতা করা যায়? কিতা করমু রে মন্না? আশিক, তোমার বউয়ে যা করছে, সব অপমান অযোগ্য। অনে তুমি কও কিতা করতাম? না, না ভাই, তারারে আল্লাহর ওয়াস্তে মাফ করিলাও। এই, তুই আর তোর বউ লই সংসারে বেজাল লাগাইবা, টুটিয়ে করে। তোরই দাও। আপনে ঠিক কইছইন। আরে, আমার দামান্দরে তোমরা কুন্তা কইবায় না। এরে, আমার কথা বুঝো। তুমি একজন বিচারর আসামি। তোমার হুকুম কেনে চলতো না? তা তোমার ঘরের না, বেটি মরার ঘর। ঠিক আছে না, না, এখানে অন্য কোনো কথা আজকে চলতো না। দেখো না, বেটি কি জাত মাত মাতে। অনে কিতা করা যায় না, না ভাই, ও কথা কও। অনে কিতা করতাম বা রহিম, তুমি কও। তোমার মা, সব দোষ তোমার মা বাপের। ও না, না, অনে জিকাও আমার মা বাপরে ভালা অইয়া চলবা নি। না, না, এখন তুমি জিকাও, আশিক চাচারে কিতা করবা? কিতা বা আশিক? তোমার বউরে জিকাও, তোমার বউরে লইয়া ভালাভাবে চলবা নি। ও চাচাজি, এখন আমরা ঠিক মতে চলবো। ও বা, তোমার বউরে জিকাও, তোমরা ভালা অইয়া চলবা নি? ঠিকই কইছো। বড় ভাইসাব, আমারে আল্লাহর রাস্তায় মাফ করিলাও, আর জীবনেও ইলা চলতাম না। নিজের মেয়ে মনে কইরাও চলমু নে। এই রনি, আমি শুনছি তুমি এই ব্যাপারে জড়িত। ঠিকই কইছো। ঠিকই কইছো। আমারে আপনারা সবাই মাফ করিলাও, আমি আর আমার শাশুড়িরে সুবুদ্ধি দিতাম না। আরে, তোমার বউরে লইয়া তোমার মা বাপরে তুমি খুশি করো, কারণ মা বাপ অইলো দুনিয়ার আল্লাহ, বুঝছো? আমার বউর কোনো দোষ নাই, সব দোষ তো অইলো আমার ফুয়ার। রহিম, তোমার মা বাপরে তুমি খুশি করো। আচ্ছা, আব্বা, আম্মা, তোমরা আমারে আল্লাহর রাস্তায় মাফ করো, আমি যদি কোনো ভুল কইরা থাকি। আরে বাবা, আমরা মাফ করিয়া দিলাম, ভালা অইয়া চলিও। ও রহিম, তোমার মা বাপরে টাকা বাঁচাইছো, তোমরা তো মাফ করিলাও। ও মাফ করছি, তোমরা সব মাফ কইরা দিও। আল্লাহ দিয়ে মাফ করছে। আল্লাহ মাফ করছে। মাফ করছে। আও, দেখি। ও নাতি। দেখছস নি? আও।